তিনটি দাবিকে সামনে রেখে সোমবার কোচবিহার শহরে মহামিছিল করল গৌ সম্মান কমিটি। এদিন উপস্থিত ছিলেন আসাম মা কামাখ্যা শক্তিপীঠের আন্তঃরাষ্ট্রীয় সচিব শ্রীমন্ত সুমের গিরিজি মহারাজ। মিছিলের পর জেলা শাসকের কাছে একটি স্মারকলিপি দেওয়া হবে বলে জানান কমিটির সদস্যরা। গৌ হত্যা বন্ধ, গৌ মাতার মৌলিক অধিকার প্রদান, গৌ সম্মান সুরক্ষা ও সেবার জন্য কেন্দ্রীয় আইন প্রণয়ন করার পাশাপাশি গৌ মাতাকে রাষ্ট্রমাতা হিসেবে ঘোষণা করা হোক বলেও দাবি জানান তারা। মাতা কি জয় হোক। আমাদের আজকের যে এই মহামিছিলের আয়োজন করা হয়েছে তা গো সম্বন্ধে আমাদের মূল তিনটা দাবি। একটা দাবি গো হত্যা সম্পূর্ণ বন্ধ হোক, 2 নম্বর দাবি গো মাতাকে রাষ্ট্রমাতা ঘোষণা করা হোক, আর 3 নম্বর হচ্ছে গো সম্বন্ধে কেন্দ্রীয় আইন করা হোক এবং গো ওই আইন ওই ধারার মধ্যে আমাদের 31টা আরও সাব দাবি আছে। গো চারা নীতি, গো চারণ ভূমি, এরকম করে টোটাল আরও 31টা দাবি আছে। আজকে কি কর্মসূচি রয়েছে? এই কর্মসূচি আমাদের মিছিলের মাধ্যমে আমরা এই ডিএম সাহেবকে আমরা জ্ঞাপন দিব। রাষ্ট্রপতি, প্রধানমন্ত্রী, রাজ্যপাল এবং মুখ্যমন্ত্রী বরাবর উনি পাঠাবেন এই জ্ঞাপনটা। এখানে আমরা গণস্বাক্ষর করিয়েছি। আমাদের টোটাল কুচবিহার জেলায় 27,000 স্বাক্ষর হয়েছে, সেই স্বাক্ষর সহ আমরা জমা দেব। आचार्यम क्लेशवम वाधरायणम सूत्रभास कृतौ वंदे भगवंतो पुनः पुनः। भारत माता की जय। गौ माता हमारे राष्ट्र की जगत जननी है। गौ माता हमारे समाज की जगत जननी है। गौ माता के अंदर में 33 कोटि देवी देवता विराजमान है। आज वर्तमान परिप्रेक्ष्य में आप देख सकते हैं कि जो रोडों पे गौ माता घूम रही हैं उनका कोई संरक्षण संवर्धन नहीं है। अगर प्रत्येक हिंदुत्व के घर पे ये जो है गौ माता का संकल्प लेकर के एक गौ माता का पालन पोषण करे तो समाज में ऐसी विडंबना नहीं होगी जो गौ माता कट जा रही है। और विशेष करके बॉर्डरों पे जो गोरू प्रचार हो रहा है और ये सब लोग आए जा रहे हैं, गौ माता को ले जा रहे हैं, काट रहे हैं, तो इसमें जो है विशेष रूप से हम लोग अभी मुख्यमंत्री जी को भी और राष्ट्रपति जी को भी और आज यहाँ पर हम लोग डीएम ऑफिस में भी आए हैं, वहाँ पर प्रतिवाद वो देने के लिए ज्ञापन, और इस पे एकदम विशेष रूप से गौ माता को राष्ट्र माता का उपाधि दिया जाए, ऐसा सबका हम लोगों का विचार है। लोका समस्ता सुखनो भवंतु, सारा संसार सुखी रहे। इसी शब्दों के साथ मैं अपनी वाणी को विराम देता हूँ। मेरा शुभ नाम अंतर्राष्ट्रीय सचिव श्री महंत सुमेर गिरिजी महाराज, माँ कामाख्या धाम शक्तिपीठ असम।